เอา มาฟังต่อในคลิปที่สอง เรื่องเต่ากับพญาหงส์ เด็กน้อยมันเห็นหงส์พาเต่าเหาะคาบปลายไม้ อยู่เทิงปลายไม้ มันก็บอกว่า โอ้ย เกิดมาจากท้องพ่อท้องแม่มื้อนี้ กำลังเห็นเต่า มีความอัศจรรย์เหาะได้ ว่าซั่น เต่าพอได้ยินเด็กน้อยมันเว้าจั่งซั้นก็หลงอ้าปาก ก็เลยตกจากไม้ลงมาตาย เป็นอันว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงกล่าวว่าเต่าในสมัยนั้นคือพระเทวทัตในสมัยนี้ เป็นคนที่ไร้สัจธรรม องค์สมเด็จพระผู้มีพระภาคเจ้าจึงกล่าวกับภิกษุว่า ภิกขเว ดูกราภิกษุทั้งหลาย นัตถิสันติปรังสุขัง สุขอื่นยิ่งกว่าความสงบบ่มี การที่เต่าต้องตายเพราะการอ้าปากจั่งซี้ก็เพราะเต่านี่ไร้สัจธรรม เฮาได้สัญญาแก่เต่าแล้วว่า ข้าจงอย่าพูด เต่าก็ได้ให้สัญญาแล้ว แต่เพราะอาศัยจิตของเขาไร้ความดี ไร้ความสงบ ไร้สัจธรรมที่กำหนดไว้ เต่าจึงต้องตกมาตายฉะนั้น องค์สมเด็จพระจอมไตรบรมศาสดาสัมมาสัมพุทธเจ้า จึงได้นำเอาเรื่องราวของเต่ามาเว้าให้กับพระฟัง นำเอาเรื่องราวของเต่ามาเทศน์ เทศน์ในกรรมบถ 10 โดยเฉพาะอย่างยิ่งว่าคนสิชั่ว คนสิชั่วดีนี่ก็อยู่ที่ปาก สิอดอยากอยู่ที่ชิวหา หมายความว่าเต่าตัวนี้สิตายบ่ดีด้วยปากฉันใด คนทั้งหลายที่เกิดมาในโลกนี้ก็ฉันนั้น ความจริงคนสิชั่วสิดีอยู่ที่ปาก ถ้าปากไร้ความดีก็หาความสุขบ่ได้ อันตรายก็เกิดมีแก่ตน แล้วองค์สมเด็จพระทศพลจึงกล่าวว่า วาจาสี่ประการ ขอบรรดาภิกษุทั้งหลาย ภิกษุสงฆ์ทั้งหลาย จงระงับไว้ หนึ่ง วาจาที่ไร้ความเป็นจริง หรือมุสาวาท สอง วาจาที่กล่าวไปเป็นที่ระคายหูระคายใจแก่ผู้ฟัง บ่ควรกล่าว สาม วาจาเป็นเครื่องส่อเสียดยุยงให้เขาแตกร้าวกัน อันนี้ก็บ่ควรกล่าว สี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้ากล่าวว่า วาจาซึ่งไร้ประโยชน์ก็บ่ควรพูด นี่หมายความว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้ากล่าวว่า ให้ทุกคนจงรักษาวาจา คนเฮาที่บ่มีความสุขส่วนใหญ่เป็นเรื่องของวาจา ทุกคนต้องการความดี ถ้าเว้าในวาจาเรื่องบ่จริง เรื่องโกหก ก่อนสิเว้าโกหก มันจะต้องระมัดระวังอย่างหลาย เว้าไปแล้วก็มีความจำเป็นต้องจำ ว่าเว้ากับคนนั้นว่าจั่งใด เว้าไว้ยามใด ถ้าสิไปเว้าใหม่ก็ต้องพยายามจำไว้ สมัยหนึ่ง เฮาเว้าว่าจั่งใดแหน่ ซึ่งตรงกันข้ามกับการกล่าววาจาเป็นจริง วาจาจากความเป็นจริงนี่ เฮาเป็นชายหรือหญิงก็ตาม สิเว้ายามใดมื้อใด เว้าได้สบายๆ สิไปเจอไผยามใดเมื่อใด เว้าความจริงเสมอ เรื่องก็ตรงกับอารมณ์ เรื่องก็ต้องตรงกันอารมณ์ของคนทั้งสองกันประการคือ คนเว้าจริงกับคนเว้าเท็จนี่ ไผเป็นสุขทุกข์มากกว่ากัน คนเว้าวาจาจริงมีจิตใจเป็นสุขเสมอ เพราะว่าบ่ต้องระแวงเกรงว่ามื้อนี้มื้อนั้น มื้อนั้นเฮาโกหกไปจั่งใด ต้องจำวาจาเก่าอันนี้ลำบากมาก องค์สมเด็จพระผู้มีพระภาคเจ้ากล่าวว่า เมื่อเฮาเว้าวาจาบ่จริงก็เป็นทุกข์ เป็นทุกข์ก็ต้องระมัดระวัง เกรงว่าเขาสิจับผิดได้ ตายไปก็ลงนรกเมื่อนั้น ซึ่งตรงกันข้ามกับคนที่เว้าวาจาจริง เพราะเมื่อมีวาจาจริงไปไสก็มีแต่คนนับหน้าถือตา เชื่อถือตนเอง ก็มีความสุข มีแต่ความสุข เป็นที่รักของบุคคลทั้งหลาย แต่วาจาจริงนี่ บรรดาท่านพุทธบริษัททั้งหลาย ถ้าท่านพูดก็ต้องระวังคือกัน บางครั้งเรื่องจริงๆ ตรงกับความเป็นจริงก็บ่สมควรพูด ฉะนั้นก็ต้องเป็นที่มีปัญญา ก็ต้องเป็นผู้ที่มีปัญญา ก็ต้องดูกาลดูเวลาว่า วาจาความจริงสิเว้าในคนกลุ่มใด สิเว้าเวลานี้ได้บ่ กาลเวลาที่เว้าควรหรือบ่ควร ถ้าบ่ควรก็อาจสิระงับยับยั้งได้ ประการที่สอง อย่าใช้วาจาหยาบคาย เป็นเรื่องกระทบกระเทือนใจผู้อื่น วาจาหยาบคาย ท่านพุทธบริษัททั้งหลาย บ่มีใครชอบ บ่มีไผมัก ในเมื่อเฮาบ่ชอบวาจาจั่งซั้น เฮาก็บ่กล่าวกับบุคคลอื่น เพราะเป็นเครื่องทำลายมิตรจิตของบุคคลผู้รับฟัง และก็บ่ชอบใจผู้พูด ศัตรูก็สิเกิดซึ่งกันและกัน ความสบายกายสบายใจมันก็บ่มี ประการที่สาม องค์สมเด็จพระจอมไตรบรมศาสดาสัมมาสัมพุทธเจ้าทรงว่า อย่าใช้วาจาส่อเสียดยุยงส่งเสริมที่ทำให้เขาแตกร้าวกัน ในหมู่คณะทั้งหลายที่บ่มีความสุขกายสบายใจต้องแตกร้าวกัน เพราะวาจาประเภทนี้ล่ะ และไอ้วาจาทั้งสี่ประการนี้ บ่ว่าบ่อนใดที่ใด แม้แต่สมัยองค์สมเด็จพระจอมไตรบรมศาสดาสัมมาสัมพุทธเจ้า ทรงมีชีวิตอยู่ก็มีวาจาประเภทนี้นั่นคือกัน นั่นคือกลุ่มของพระเทวทัต พระเทวทัตก็บ่ได้มีอยู่องค์เดียว มีหลายคนคือกัน และที่มีพระอยู่หลายองค์หลายท่านที่ชอบใช้วาจาส่อเสียดอยู่คือกัน โดยการยุยงส่งเสริมซึ่งกันและกัน อย่างในเรื่องราวของปฐมบัญญัติ พระทัพพันพมัลลบุตร ท่านเป็นพระอรหันต์ตั้งแต่เมื่ออายุ 7 ปี บ่อยู่กับองค์สมเด็จพระชินสีห์บรมศาสดา ก็ยังมีบรรดาพระทั้งหลาย หรือบรรดานางภิกษุณีกล่าววาจาจ้วงจาบในทางที่บ่ดี เป็นวาจามุสาวาท หาว่าพระทัพพมัลลบุตรเนี่ยเป็นปาราชิกบ้าง หาว่าพระทัพพมัลลบุตรนี่เป็นจั่งซั้นเป็นจั่งซี้แหน่ แต่ว่าท่านเป็นพระอรหันต์เด้ แต่ว่ายังมีแบบนี้คือกัน ฉะนั้นในฐานะที่บรรดาท่านพุทธบริษัท ท่านส่วนใหญ่ ทุกท่านส่วนใหญ่ เป็นคนที่มีอารมณ์ตั้งอยู่ในกุศล จงจำไว้ว่าในศาสนาขององค์สมเด็จพระทศพล ทรงห้ามวาจาสี่ประการ คือหนึ่ง วาจาเท็จ พูดบ่ตรงตามความเป็นจริง สอง วาจาหยาบคาย เว้าแล้วสะเทือนใจแก่คนทั้งหลาย สาม วาจาส่อเสียดยุยงให้เขาแตกร้าวกัน สี่ วาจาเพ้อเจ้อที่พูดไปแล้วไร้ประโยชน์ วาจาใดที่บ่มีประโยชน์ จงอย่าได้พูดวาจานั้น ในฐานะที่พวกท่านทั้งหลายเป็นสาวกขององค์สมเด็จพระจอมไตรบรมศาสดาสัมมาสัมพุทธเจ้า ทุกคนสิเป็นพระก็ดี เณรก็ดี อุบาสกก็ดี อุบาสิกาก็ดี ถ้ามีความเคารพในองค์สมเด็จพระชินสีห์บรมศาสดาสัมมาสัมพุทธเจ้า ถือว่าท่านเป็นพุทธสาวกจริง ขอบรรดาท่านพุทธบริษัททั้งชายหญิง ภิกษุสามเณร จงเว้นวาจาทั้งสี่ประการนี้ ไอ้เรื่องราวที่มันเกิดความเดือดร้อนแต่ละทีก็อาศัยวาจานี่แหละเป็นเหตุ ฉะนั้นหากว่าท่านมีความเคารพในองค์สมเด็จบรมโลกเชษฐ์ ต้องการมีความสุขทั้งในชาติปัจจุบันและสัมปรายภพ ขอบรรดาท่านพุทธบริษัทจงจำคำแนะนำขององค์สมเด็จพระนารสภะ คือพระพุทธเจ้าไว้ว่า วาจาสี่ประการ ซึ่งเป็นวาจาเลวร้าย เฮาสิบ่เว้าในสถานที่ใด คือหนึ่ง วาจาเท็จ ความบ่จริง สอง วาจาหยาบ สาม คำส่อเสียดยุยงให้เขาแตกร้าวกัน สี่ วาจาไร้ประโยชน์ เมื่อเว้นจากวาจาสี่ประการนี้ที่เป็นโทษแล้ว ก็สร้างไว้แต่วาจาที่เป็นความดีนั้น คือกล่าววาจาตามความเป็นจริง แต่ทั้งนี้ขอบรรดาท่านพุทธบริษัททั้งหลายชายหญิง ต้องดูเวลาควรบ่ควร ถ้าเว้าความจริงกับบุคคลที่ควรเว้า แต่อารมณ์เขายังบ่ดี ก็ปล่อยให้อารมณ์เขาสบายๆ แล้วก็เว้ากันด้วยเหตุด้วยผล และประการที่สองในคลิปต่อไป เดี๋ยวอาตมาสิเว้าในคลิปต่อไปเด้อ ประการที่สอง ก็ขอขอบคุณญาติโยมที่ติดตาม ขอเจริญพร